สำบายดีพ่อแม่พี่น้องป้องปายเบิดสู่คู่สู่คนเนาะ เอ้า มื้อนี้ก็มาพบมาพ้อกันคือเก่า ก็เฮ็ดงานคือเก่า มื้อนี้มาถอนต้นเซ็งเนาะ มื้อนี้ก็แดดแดดพี่น้อง นี่คือเฮาถอนต้นเซ็งพี่น้อง ต้นยางกำลังขึ้น แล้วก็ถอนต้นเซ็ง แล้วก็ลูดใบมันออกพร้อม ก็คือแบบต้นยางมันเป็นโพด มันงามโพด ใบมันดกมันหนาหั้นนะ คือว่าแหละ ยาเพียงพอ ปุ๋ยเพียงพอก็งามโพด ใบมันเลยบ่หล่นบาดนี้ บ่หล่นบ่ร่วงเนาะ ก็ได้งานเพิ่มบาดนี้ เฮาก็เลยจำเป็นต้องได้มาลูดใบมันออก ก็เอาไว้แต่ยอดมัน ต้นใดต้นเซ็งที่มันต้นบ่งาม เฮาก็ได้ถอนออกเนาะ อันนี้ก็คือคนนายเพิ่น คนนายจื้นจ๋า ถอนวับวับ ถ้าไม่ตายเพิ่นลูดจวก เรื่อยๆ เรื่อยๆ พี่น้อง เรื่อยๆ เอา เฮาก็ลูดไปเรื่อยๆ ลิใบมันออกไปเรื่อยๆ แล้วก็ถอนต้นเซ็งไปนำ แต่ก็ยังดีเนาะพี่น้อง แดดมื้อนี้ก็ยังมีฮ่มต้นยาง อันนี้คือฝั่งที่เฮาลูดแล้วเนาะพี่น้อง นี่มันสิเป็นจั่งซี้หน้าตามัน ฮ่ม อันนี้ก็คือฝั่งที่ยังบ่ได้ลูดใบมันออก ก็สิ เอ้า บาดนี้ก็ฮอดโมงเลิกงานแล้วพี่น้อง ฮอดโมงแล้วก็กลับเฮือนกลับซองแล้วเนาะ เวลาเลิกงานก็ 5 โมงแลง เอา ไป กลับกันพี่น้องเฮา